5월 모의고사 잘 쳤나요? 어느 정도 공부했다고 생각하고, 제 수업은 여러분들도 아시다시피, 아니면 처음 들어온 친구들한테도 제가 좀 말씀을 드리는 게, 저는 처음부터 끝까지 따박따박 설명하지 않습니다. 처음부터 끝까지 따박따박 설명하는 거는 EBS도 많고, 뭐 다른 강사분들도 훌륭하게 다 이야기를 해주시죠. 저는, 수능에서 평소에 이야기하는 게 뭡니까? 그렇죠. 어, 환경 설정을 하게 되면 인간은 그 환경에 따라서 어떤 특정한 패턴을 그린다라는 거를 근거로 하여 수능이 한 10년 동안 특정한 포맷을 이제 계속 하다 보니까 우리 시험 내시는 분들이 시험 내는 데 있어 답을 제일 마지막에 이제 도출할 수밖에 없는 그런 인간적 패턴을 이용해서 실제적으로 계속 제일 마지막에 이제 문장의 법칙이라고 한번 그때 제가 그 노트북 LM인가요? 그걸 가지고도 한번 AI 가지고도 만들어 봤고 뭐 그렇습니다. 그래서 한 3년 동안 이 수능이 영성하다 한편으로는 그죠? 그래서 고발도 하고 또 수능이 굉장히 아름답다. 그런데 그 아름다운 말들을 접근하지 못하도록 평가원에서 이상하게 해석을 한다라는 것도 고발하고 그죠? 그래서 해석했는 거를 그대로 한국어, 영어 해석하는 거는 누구든 다 특히 저보다 이렇게 뛰어나신 분들이 많죠. 다 하시는데 저는 조금 다르게 평가원에서 이제 이야기하지 않는 접근하지 못하도록 하는 이야기들은 제가 속 시원하게 말씀을 드리고 또 수능의 영성함도 같이 한번 보자 이거죠, 그죠? 자, 그러면 20분부터 한번 같이 해보겠습니다. 왜냐하면 18분, 19번은 쉬워서 안 하고 20분도 안 해도 되는데 20분부터 뭐 지금 여기에 나오는 것처럼 필자의 주장부터 해서 뭐 제목 이런 거 빈칸 전체적으로 어디를 보는가 하면 제일 마지막 여기 정도를 보시면 돼요. 여기 보면서 제가 뭘 봤는가 하면 처음에 emotional and physical wounds라는 요 표현이 있더라고요. 그렇죠? 그래서 저는 요거 보고 뭐 초콜릿, 아이스크림 같은 거 먹는다 얘기부터 해서 이런 영양을 이제 바꿀 수는 없다라고 하죠. 당연하죠. 그러니까 우리가 먹고 있는 이제 탄수화물, 지방, 단백질을 초콜릿으로 대체할 수는 없는 거잖아요. 그죠? 그래서 요렇게 읽고 요 말이 중요하지 않은가, 중요하겠다 싶었거든요. 그리고 이제 요 말이 위에 같은 단어가 왜 계속 늘 말씀드렸듯이 동의어 반복으로 진행하기 때문에 같은 이야기가 있을 거라고 생각해서 쭉 올라가 보니까 똑같은 이야기가 한 번 더 나오는 거예요. 그러면 피지컬, 이모셔널 어떤 이런 이야기들이 반드시 나와야 될 것 같고 그러면 여기서는 신체적, 정서적 필요, 니즈라든지 운즈라든지 이런 말들이 나오면 이렇게 될 거 아니에요. 그죠? 그럼 답이 5번, 제가 안 읽었죠. 안 읽고 제일 마지막에, 이제 중요한 단어들 정도를 보시고, 중요한 단어가 초콜릿이나 아이스크림은 아닐 거 아니에요. 그렇죠. 그래서 이렇게 읽고 중요한 말에 같은 이야기가 반복되는가 싶어서 5번을 한번 찍어 봤어요. 자, 그러면 한번 봅시다. 5번이 답인지 아닌지, 그죠? 20번의 답은 5번 맞죠? 이게 5번이잖아요. 그죠? 네. 그래서, 자, 수능이 이렇게 경성하다고? 네, 그렇죠. 그래서 이걸 이제 고발하고 동시에, 정말로 아름다운 문장들은 수능이 이상하게 해석했던 것들이 있죠. 그죠? 이런 거는 제가 또 제대로 해석을 드리는데, 이번 5월 모의고사는 그런 건 없는 것 같아요. 자, 21번입니다. 원래 이 빈칸은 저 빈칸이란다. 이 밑줄 끄는 이거는 사실 빈칸 문제를 해도 되죠. 그래서 요걸 보면서 요 제일 마지막에 요 부분 정도를 보시면 됩니다. 아니면 귀찮으시다면 한 이 정도만 보셔도 되는데 요즘에는 그냥 이 자체로만 가지고 한번 설명을 드리는 경우도 좀 많았죠. 그래서 it sees without seems 해서 sees라는 표현이 밑줄 그어졌으니까 sees 본다는 얘기죠. 본다는 얘기가 simplifies는 본다는 얘기가 아니죠. 비주얼 이미지가 있지만 이걸 갖다가 보는 게 조금 왜냐면 without seeing니까 그럴 수도 있겠다 싶은데 뒤에 말이 advanced 그죠? 요 표현 때문에 좀
advanced라고 또는 advanced라는 표현을 둘 다 쓰는데 이제 이런 진보적인 진보화된 어떤 브레인이 가리비라는 이런 조개류가 그렇죠. 진보적인 또는 발전된 고도의 어떤 브레인을 갖고 있기는 뭐 하잖아요. 그죠? 그래서 본다는 표현을 찾아보니까 요거 2번 하고요. 2분 하고 그다음에 5번 정도가 본다는 이야기가 나오는 거예요. 아니죠. 2번, 5번, 그리고 3번 정도가, 그죠? 2번, 5번, 3번이 지금 본다는 이야기죠. 근데, 여기에서 보시면은, 여기 보면 다른 센서를 가지고, 물론 이게 다른 센서를 가지고 본다는 말은 더 읽어야 되는데, 일단은 요까지는 다 맞는데, 그 2번, 3번, 5번이 맞는데, 요건 일단 아닌 것 같아서 제쳐두고요. 이렇게 제쳐두고, 그 다음에, without 하고 같은 말이 여기 그대로 without 나오죠. 그 다음에 여기는 래킹 나오죠. 이것도 without이라고 해도 되죠. 그죠? 비주얼 이미지가 나오고 캡처링 모션이 나온단 말이에요. 근데 이제 씬이라는 장면은 비주얼 이미지가 좀 더 가깝지 않을까? 캡처링 모션? 무비가 모션이라고 할 수도 있겠죠. 좀 요것만 보기에는 일단은 3번, 5번 중에 답이 하나일 것 같은데 이거 참, 그렇죠. 여기에 보면 무비라는 게 나오고, 영화. 근데 이게 뭐냐, 우리와 같은 방식으로 이 가리비, 이츠는 가리비 같아요. 그죠? 머리에서 무비의 어떤 경험을 하진 않을 거고, 씬 없이 본다. 무비라는 말 때문에 모션이라는 뜻도 되겠다. 그래서 계속 3번과 5번이 아리까리한 거예요. 그런데 지금 제가 설명해서 그렇지, 이렇게 보고 무비라는 말 때문에 비주얼 이미지인지 모션인지 헷갈리는데 고민하는데 한 2, 3초. 그래서 한 편 더 올라갔거든요. 그러니까 한 편 더 올라가니까 it has no visual image of that object라는 말이 나오는 거예요. 그러면 has no는 without니까 lacking과 같은 거고 여기 답이 뻔하게 나오는 거야. 비주얼 이미지를 무비를 여기서는 이제 모션보다는 비주얼 이미지를 이야기를 하는 거예요. 그죠? 그렇다면 이게 답이죠. 자, 제가 이제 의식의 흐름을 갖다가 쭉 설명해서 그렇지. 여기까지 읽고 답을 선정하는 데는 10초가 안 걸렸단 말이에요. 그래서 답이 3번이면 안 되잖아요. 이렇게 설정하는데 한 10초 정도 잡고 처음부터 읽어 내려가시면 된단 말입니다. 왜? 10초 만에 굉장히 많은 것들을 얻었단 말이에요. 그죠? 그러면 일단은 이게 답이 3번일까요? 21번 답은 3번이네요. 어때요? 요렇게 선정 잡아놓고 답을 바로 찍으면 좀 그렇잖아, 그죠? 그래서 위를 읽을 때 그냥 처음부터 읽는 것보다 요렇게 선정하고 읽으면요. 보통 여러분들이 읽는 속도의 한 30%에서 50%더 빨라집니다. 내용 파악이 되고, 그 다음에 방향성을 잡았잖아요. 그러면 더 빨리 읽습니다. 그래서 이렇게 읽어보시라라고. 근데 이게 너무나 답이 잘 돼가지고 제가 고발한다라고 얘기가 나오는 거예요. 자, 22번이죠. 22번 같은 경우는 이제 한글이 나오니까 좀 더 낫죠. 제일 마지막 이렇게 읽었거든요. 어, 그러니까 제일 마지막 요를 읽으니까 스스로 생성한다니까 이래 되잖아요. 일단 이렇게 이게 답이면 안 되는데, 그죠? 그리고 여기 보면 이제 R이 이탈릭체로 돼 있을 때 이탈릭체 코튼 코트 제시어를 보라고 했는데 이렇게 의도된다라고 R을 좀 더 강조하는 이야기가 나오고 앞에는 보면 의도되진 않지만 즉 시티 빌딩을 하는 데 있어서 도시를 갖다가 건축하는 데 있어서의 의도성은 없는 거지만 플래닝에 대한 액션은 의도성이 있게 된다라는 이야기가 나온단 말이에요. 그럼 의도하지 않다라는 말이 나오는 게 이렇게 나오고 그 다음에 또 나오는 게 여기 나오죠. 그죠? 그렇죠? 그리고 개별적 행위가 여기서부터 이렇게 나온단 말입니다. 그죠? 그러면 의도되지 않은 개별적 행위가 요 얘기가 왜 individual events, most of which니까 이 대부분의 이 개인적인 이벤트들은 are not intended니까 의도되지 않는 행위들이 모인다라는 표현 자체는 컬렉티브 리졸트라는 표현이 나오네요. 답 다 나온다, 이게. 그렇죠? 뭐, 이래 나오네요. 그렇네요. 그리고 generate itself인데 여기는 이제 CT가 generate themselves라고 처음에 또 한 번 더 나오네요. 그죠?
자, 그럼 여러분들 이런 게 있잖아요. 그래서 처음부터 봐야 되지 않느냐가 아니고요. 제일 마지막을 보고 위에 봤을 때는 같은 이야기가 이렇게 동의 반복이 되는 게 있고요. 22번 한번 볼게요. 아까 21번 답이 3번이었잖아. 그죠? 어떤 비주얼 이미지가 없이 눈으로 뭔가 식별하는 이야기가 나온단 말이에요. 그죠? 근데 그 얘기가 처음부터 나왔느냐 하면 아니란 말이에요. 그래서 사실은 처음에 도입 부분부터 끝까지가 동의와 반복이지만 가장 중심이 되는 이야기는 대부분 우리 저 서울부터 제주까지 다 첫 번째 두 갈씩의 이야기를 영어에서는 한단 말입니다. 그런데 이거는 우리가 배워왔던 거고 배웠은 거 그냥 그대로 이제 가르치는 거지만 실제적으로 자꾸 보면 그게 지금 파괴가 되는 거죠. 그죠? 아니죠. 그래서 22번의 답이 그러면 아까 제가 처음부터 이제 1번을 잡았는데 1번이 답일까요? 22번 1번 볼까요? 22번 1번 맞잖아. 그죠? 이거 너무 신기하죠? 그렇죠. 그죠? 이거 그러니까 우리식으로 하면 그냥 중학교 한 3학년 실력인데 1등급, 2등급이 나와버린단 말입니다. 아유, 참. 그렇죠. 자, 그 다음에, 23번 문제예요. 23번 문제는 요 문장을 딱 읽으면서 저는, 보통 수능에서 이런 얘기 많이 하죠. 환경이냐, 아니면 자기의 그 고유한 욕망이냐. 가령 예를 들어 내가 어떤 욕망을 꿈꾼다. 어떤 뭘 사고 싶다. 아니면 뭐를 하고 싶다. 무언가 이루고 싶다는 그 욕망은 나의 순수한 욕망이냐. 아니면 환경이 나한테 가스라이팅해서 타자의 욕망을 꿈꾸느냐. 사실은 환경이 나를 이제 생각하도록 하는 거죠. 그렇죠. 그리고 이제 이게 생물학적으로 가면 유전자라는 나의 고유한 어떤 능력치가 있는데 이게 유전자 그러니까 그 아까 말했잖아요. 내가 어떤 일을 하고 싶은 나의 욕망이 아니라 환경이라고 얘기했죠. 유전자냐 환경이냐 이런 얘기들이 많이 나오는 것들이거든요. 그래서 한쪽에 뭐 유전자가 우리의 어떤 그 특성과 어떤 행동 방향과 앞으로의 살 것을 갖다가 결정한다. 아니, 그게 환경에 의해서 또 좌지우지되고 거기에다가 인간의 자유의지라는 것이 있어. 아니야, 이 자유의지는 없어. 이렇게 두 가지로 이제 수능에서는 많이 이야기가 나와요. 제가 쉽게 얘기해서 그렇지 이걸 갖다가 굳이 자유의지라는 프리윌이라는 말을 쓰지 않고 이제 칸트 같은 경우는 이 칸트가 나오죠. 그죠? 이성적 판단이라고 이야기를 하시거든요. 그런 이야기가 나오는데 그거는 사실은 자유의지를 얘기해요. 그렇죠. 이거 얘기를 알아두셔야 돼요. 다음에 또 나오고 그걸 알면 답을 굉장히 도출하기 쉬워요. 그래서 유전자 중심의 비유라는 것이 스트립이라는 표현이 스트립 A 오브 B에서 왜 우리 뭡니까 국민학교를 다녔던 우리 아저씨 아줌마들이 영어를 배울 때 이게 오브 박탈 제거의 오브라고 A에게서 B를 제거한다라는 요거죠, 그죠? 요런 definitive self라고 해서 최종적인 자아. 그러니까 이런 생명체에서 유전자 중심의 어떤 관점은 사실은 우리 생명체에서 이 최종적인 자아를 갖다가 박탈하는 것, 즉 유전자 중심적인 비유는 아니다라고 하는 거죠. 유전자에 의해서 우리가 생각하고 이제 인생 방향을 펼쳐지지는 않는다라는 이야기가 요 제일 마지막을 보면서 제가 아까 얘기했던 이 얘기를 알게 되면 요 얘기는 대부분 알 수 있거든요. 그러면 답이 일단 무슨 말인지 모르겠다 버전이라 하더라도 여기 뭐가 나오는가 뭐 올가니즘이라는 표현과 유전자라는 표현이 나왔단 말입니다. 그러면 모르겠다 버전으로 유전자 어디 있어요? 여기에 유전자가 여기 하나 있고요. 빨갛게 칠해볼게요. 지금 아까 똑같은 거니까. 다른 데도 유전자가 여기 하나 더 있네요. 있고 그리고 오르가니즘이란 표현이 오르가니즘은 그럼 파랗게 한번 칠해볼까요? 예, 왜냐하면 제일 마지막에 그냥 두 개의 중심되는 단어 명사를 가지고 지금 봤잖아, 그죠? 그 다음에 여기에 오르가니즘이 있고 또 어디 갔노 한번 볼까요? 오르가니즘이 여기 있고. 그렇죠? 그 다음에 다른 데는 오르가니즘이 없네요. 음, 여기 또 하나 더 있네. 그러면 지금 요 짧은 순간에 요 둘 중에 요거하고 요거가 돼 있는 거는 2번밖에 없단 말이에요. 그죠? 그리고 읽어봤을 때 유전자를 따르는 오르가니즘으로 이제 보는, 그러니까, 오르가니즘을 비유 A as B죠. 그죠? 우리 생명체를 하나의
그 유전자에 복종하는 어떤 개체로 보는 그런 터무니없음이죠. 그렇죠? 어, 말도 안 되는 엉터리 같은 이야기죠. 그죠? 그래서 이제 웬만하면 내공이 있으면 이렇게 보고 요게 답일 가능성이 크란데 제가 지금 답을 방금 했던 이런 내공이 없다 했을 때는 그냥 무지성 찍기 할 때도 왜 그래도 무지성으로 그냥 찍을 때도 그렇죠. 체계와 마음을 다한 찍기를 한다면 그렇죠. 같은 이야기가 있는 진과 얼관이점 해서 답이 2번이면 23번의 답이 2번이면 2번 맞잖아요. 그죠? 2번이 맞잖아요. 지금 그리고 요게 제 가장 많이 틀린 것 중에 하나인데 맞죠? 답 2번이잖아요. 그죠? 어, 그럼 제가 고발할 만하지 않나요? 근데 이제 뭐 동네에서 이렇게 유튜브 해서 이거 좀 이상하다라고 한 3년째 지금 계속 알고 있는데, 뭐, 예, 우리끼리 하고 말죠. 그죠? 자, 24번입니다. 자, 24번도 그럼 네가 말한 대로 어떻게 하면 된다? 제일 마지막 요렇게 한번 읽어보면 되는 거예요. 그렇죠. 자, 근데 이제 여기서 읽어보니까, 읽었을 때, 아까 명사 중심, 동사 중심, 그리고 명사를 꾸미는 형용사, 뭐, 이렇게 본단 말이에요. 그럼 지금 여기서는 보면, 덜 어텐션 하게 된다라는 이야기를 제가 우선 잡았습니다. 왜 그런가 하면, 제일 마지막 읽었을 때 뭐, 좀 오는 느낌도 없었는데, 좀 제가 아까 말씀드렸죠. 이태릭체, 코튼 코트, 숫자, 이런 걸 잘, 그리고 제시어란 말, 제일 마지막에 이제 이 단어를 보세요라는 게 있잖아요. 그죠? 여기 보면 코튼 코트에 attentional blink라는 말이 나왔으니까 attention이 좀 중요한 말이 아닐까인데 여기 보면 식물은 그렇게 그들의 attention을 잡지 못했다라는 얘기가 나오고 식물들은 좀 뭐랄까 너무 덜했다 해서 계속 덜하다, 덜하다, 덜하다라는 말이 나온단 말입니다. 이렇게, 그죠? 식물들은 덜하다. 그럼 앞에 동물들은 더하다는 말이 나올까? 뭐 이런 얘기도 될 수 있죠. 그래서 여기를 읽어봤단 말이에요. Those looking at the animal을, 그러니까 동물들을 처음에 본 양반들은 덜 하는 경향이 있죠. 그죠? 물을 갖다가 보는. 뭐보다 처음에 식물을 봤을 때보다 이래 나오는 거예요. 그러면 식물을 봤을 때는 좀 어텐션이 덜하고 동물을 봤을 때는 어텐션이 더해서 물을 덜 보는 게 아닌가? 뭐 이런 얘기인가? 자, 다시 한 번 더. 제가 제일 마지막 요래 보고 이렇게 설정하고 맞죠? 생각하는 데는 한 10초 컷 정도밖에 안 돼요. 좀 빠른 친구들은 5초 컷이죠. 그러면 여기 식물, 동물 다 얘기 나오는 거는 요게 나오고요. 나머지는 식물, 동물에 관련된 이야기가 이렇게 나오죠. 이렇게 나온단 말이에요. 그죠? 맞죠? 그 다음에 아까 attentional blink라는 코튼 코트가 나왔으니까 이렇게 되는데 뒤에 말에 brain의 리밋 한계, 그 다음에 human evolution. 물론 여기 전체를 읽으면 이게 나올 수 있는데 제가 늘 말씀드리는 거는 제일 마지막 부분에 무게가 실리니까 여기에 웬만큼 없는 단어들은 배제해도 한 90% 이상은 커버가 돼요. 그래서 attention이라는 표현이 또 어딨나? 여기도 하나 더 있죠. 그죠? 여기 있죠. 그 attention을 빨갛게 칠하고요. 그렇죠. 왜냐면 attention이 있고, 아까 코트 코트에 attention이 있었으니까, attentional blink가 있었으니까, 이렇게 치고, 그 다음에 이제 동물 식물 나오면서 덜하다라는, 하나는 더하고 하나는 덜하다라는 말이 나오니까, unequal도 괜찮죠. less나 more에 관련된, more는 없었지만 여기는 이제 동물을 볼 때보다 덜하다. 그렇죠. 뭐 이런 얘기가, 그러니까 동물을 보니까 이제 물을 보는 경우가 덜하다는 얘기가 나오는 게 있고, 뭐 이렇게 나오니까 뭔가 더하고 덜한 이야기가 나오지 않겠나. 왜? 요것만 보면 그렇게 전체적인 내용을 모르지만 중요한 말이 다 실렸다고 생각된다면 여러 가지가 다 복합된 거는 1분밖에 없죠. 자, 그래서 빨리 읽게 되는 친구들은 5초 정도, 천천히 읽어서 모르겠다 하더라도 무지성이지만 약간의 마음을 다한 같은 단어나 같은 색깔을 이제 모으기 해서 답이 도출되면 안 되잖아. 잠깐, 24분이 1번? 24분에 1번 맞잖아. 그죠? 자, 어때요? 20번부터 25번까지 주제, 뭐 주장, 제목, 뭐 이런 이야기들이 다 마지막을 읽어서 해결 다 돼버리죠.
그래서 고발하잖아, 그죠? 그리고 인문학적 개념이나 정말로 우리 청소년들이 익혀야 될 덕목들은 평가원에서 해석을 이상하게 해놔요. 접근하지 못하도록 한단 말입니다. 이게 뭐야, 이거, 그죠? 네. 계속 저는 이런, 369 모의고사뿐만 아니라 5월, 7월, 10월, 그쵸? 그 다음에 이제 수능에 나오는 이야기를 가지고 이렇게 두 가지를 고발합니다. 전체적인 답 도출은 응성하고, 정말로 아름다운 문장들은 접근 못하게 해서 그 접근 못하는 것들을 제가 접근하게 하죠. 그래서 혼자 공부하시든가 아니면 같이 공부를 하더라도 제 수업은 상당히 도움이 될 거예요. 재미있고 실제적인 여기에 대한 함의를 알 수 있게 해드리는 거죠. 자, 일단은 25분까지, 24분까지 했고요. 내일 또 이어서 29번부터 해보도록 할게요. 오늘은 여기까지 하겠습니다. 수업 끝.